ครับ ภาษาล้านนานั้นก็นับว่าเป๋นภาษาตี้มันต๋ายไปแล้วนะครับ ก็หลังจากตี้แคว้นล้านนาเนี่ยมารวมกับประเทศไทยนะครับ มันก็ภาษาก็เลิกใจ๊กั๋นไปเลยนะครับ มันเหลืออยู่ตี้วัดตี้วานิดๆ หน่อยๆ นะครับ แต่ก่อนนี้นะครับ โต๊ะพระเปิ้นก็ยังเฮียนอยู่นะครับ บ่าเดี่ยวมันบ่มีใผเฮียนกั๋นแล้วนะครับ มันยากนะครับ มันจะสูญหายกั๋นนะครับ เพราะฉะนั้นเฮาก็ขอมาจ้วยกั๋นอนุรักษ์นะครับ ก๋านเขียนก๋านอ่านน่ะ มันเฮาก็ต้องน่าเห็นใจ๋นะครับ ตั้งแต่สมัยโบราณมาแล้วนะครับ ตั้งแต่สุโขทัยไปจ๋นเถิงสิบสองปันนาปู๊นนะครับ มันมีหลายเผ่าพันธุ์นะครับ ก๋านเขียนก๋านอ่านนั้นมันก็แตกต่างกั๋นไปนิดๆ หน่อยๆ นะครับ เพราะฉะนั้นมันก็ มันบ่ใจ้ว่าเขียนได้อย่างเดียวนะครับ มันเขียนได้หลายอย่างนะครับ ก็แล้วแต่ละตี้นะครับ แล้วแต่ละตี้แต่ละหม่องนะ ไปหากั๋นนี่มันต้องเตียวไปนะครับ ขี่ล้อไปนะครับ มันยุ่งยากนะครับ มากว่ามันจะบ่เหมือนสมัยบ่าเดี่ยวนะครับ บ่าเดี่ยวนี่มัน โอ้ แชทกั๋นในโทรศัพท์กั๋น แป๊บๆๆๆ ก็เถิงแล้วครับ มันจะไปทั่วโลกแล้วครับ อันนี้มันแต่ก่อนมันไปหากั๋นยากนะครับ เพราะฉะนั้นข้อตกลงในก๋านเขียนภาษานะ มันก็ยากนะครับ มันก็ต่างคนต่างเขียนนะครับ เพราะฉะนั้นมันปรากฏหลักฐานอยู่แล้วว่าออกมามันเป๋นจะใด เฮาก็ขออนุรักษ์กั๋นไว้อย่างอั้นนะครับ วันนี้เฮามาดูเลยนะ กำตี้มันเขียนได้หลายแบบนะครับ เขียนได้หลายแบบนะครับ วันนี้เฮาจะเถิงกำว่าเป็ดนะครับ เป็ดห่านนะครับ เป็ดกาบๆ เนี่ยนะครับ เป็ดเนี่ยนะครับ ถ้าออกเสียงไทยแล้วนะครับ ภาษาไทยเปิ้นเป็ดนะครับ เป็ดมันเสียงเอกนะครับ ในภาษาล้านนานั่นนะครับ ถ้าสำเนียงไตยวนเจียงใหม่นะครับ มันเป็ดนะครับ เป็ดมันออกเสียงจัตวานะครับ ถ้าเป๋นไตลื้อ อาจจะออกเสียงเป็ดนะ เป็ด เป็ด มันออกจะไปเป็ดปู๊นนะครับ เป็ดนะ มันอาจจะขึ้นไปตางเสียงตรีปู๊นนะครับ ตี้เฮาบ่เอาแล้ว เฮาเอาเขียน เอาไตยวนเป๋นหลักนะครับ ไตยวนเจียงใหม่นะครับ เป็ดนะครับ เฮามาดูแล้วนะครับ เป็ดเสียงจัตวานะครับ เป็ดไม้เก๋นะครับ เอาเฮาเขียนเป๋นภาษาล้านนาก่อนนะครับ แล้วมาปริวรรตนะครับ เป็ดนะครับ เป็ด เป็ดนี่มันเสียงจัตวา มันจะต้องใจ๊ตั๋วปะนะครับ นี่ครับ เป็ดนะครับ เฮาใส่ตั๋วดะไปแล้วครับ ใส่ตั๋วดะไปแล้วครับ ล้านนาตั๋วสระอยู่ตางหน้านี่นะครับ หันก่อ หลักก๋านของภาษาล้านนา สระอยู่ตางหน้านะครับ ตั๋วสะกดอยู่ตางลุ่มนะครับ หันก่อ หันก่อ อันนี้อ่านว่าใดแล้วครับ อ่านว่าเปดนะครับ เป๋นเสียงเอกนะครับ เป๋นกะดะบะสะกดนะครับ กะดะบะเนี่ยมัน กะ เมื่อกะดะบะเนี่ยนะครับ กะดะบะสะกดเนี่ยมันเป๋นเสียงเอกนะครับ ถ้าเป๋นตั๋วสะกดตั๋วอื่นนะครับ อย่างเช่นตั๋วนอหนูเนี่ย ตั๋วนะเนี่ยนะครับ อันนี้มันออกเสียงจัตวานะครับ หันก่อ เป๋นนะครับ เป๋น เป๋นนั่นนะครับ ทีนี้มันออกกะดะบะนะครับ กะดะบะเนี่ยนะ หันก่อ มันจะเป๋นเสียงเอกนะครับ เปกนะครับ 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 เปก เปดนะครับ หันก่อ กะดะบะนะครับ เปบนะครับ เปบนะครับ เปบ หันก่อ กะดะบะนะครับ กะดะบะสะกดนะครับ เปดนะครับ ทีนี้เฮาจะหื้อมันเป๋นเป็ดได้นะครับ หลักก๋านอันแรกนะครับ หลักก๋านอันแรกก็คือง่ายๆ นะครับ ก็เอาใส่ไม้ซัดไปนะครับ ใส่ไม้ซัดไปอย่างอี้นะครับ ใส่ไม้ซัดไปเอี้ย เพื่อหื้อมัน เปิ้นฮ้องว่ามันจะผิดเพี้ยนเสียงไปจากเสียงเปดเสียงเอกเนี่ยนะครับ มันก็ก๋ายเป๋นเสียงจัตวาไปนะครับ เป็ดนะครับ ไม้ไต่คู้นี่มันจะทำหน้าตี้ไปเปลี่ยนเสียงนะครับ ถ้าเป๋นเสียงตางไตลื้อปู๊นก็เป็ดนะ เป็ดนะ เป็ด ไตลื้อ ไตเขิน ไตอย่างมันเนาะ เปิ้นก็เป็ดนะ เป็ดนะ มันออกขึ้นไปตางบน หันก่อ แต่ถ้าเป๋นเสียงล้านนามันเป็ดนะครับ เป็ดนะฮะ เสียงจัตวานะครับ หันก่อ เนี่ยฮะ อันตั๋วแรกมันมีอย่างอี้นะครับ ทีนี้เฮามาอู้เถิงตั๋วตี้สองแล้วครับ ตี้มันจะเขียนได้แถมแบบนึ่งเนี่ย อย่างอี้นะครับ หันก่อ เฮาเอามาดูง่ายๆ เลยนะครับ เฮาบ่เอาหลักก๋านตึงต้นละ เฮาเอาหลักก๋านตั๋วหลังนี่นะครับ ตั๋วปะนะครับ หันก่อ หันก่อ อันนี้สระอย่างนะครับ อันนี้ เก๊ะนะครับ ไม้เก๊ะ ไม้เก๋นะครับ หันก่อ อันนี้ไม้เก๊ะนะครับ ไม้เก๊ะ ไม้เก๋นะครับ เอาต๋อนตั๋วตี้สองนี่เอาไม้เก๊ะนะครับ ไม้เก๊ะนะครับ ไม้เก๊ะ ไม้เก๋ ไม้เก๊ะ เป๋นสระเสียงสั้นนะครับ สระเสียงสั้น ไม้เก๋เป๋นสระเสียงยาวนะครับ เก๊ะ เก๋นะครับ เก๊ะนะครับ เอาเก๊ะเนี่ย เอาไม้เก๊ะเนี่ยมาสะกดนะครับ อันนี้อ่านว่า โทษที อ่านว่าเป๊ะนะครับ เป๊ะ อันนี้อ่านว่าเป๊ะนะฮะ ถ้าเฮาใส่ตั๋วดะไปแล้วครับ อันนี้บ่ต้องไปยุ่งอะหยังแล้วนะครับ มันก็เอาใส่ตั๋วดะไปเลยนะ ตั๋วดะสะกดนะครับ เอาตั๋วดะสะกดไว้นะครับ แสงร่มเนี่ยฮะ มันเป๊ะอยู่นะ เฮาบ่ใส่ดะนี่มันอ่านว่าเป๊ะนะครับ เฮาใส่ดะไปแล้ว อ่านว่าเป็ดนะครับ เต้ากั๋นเลยนะครับ อ่านเต้ากั๋นนะ สองตั๋วนี่หันก่อ หลักก๋านมันเต้ากั๋นเลยหันก่อ ตั๋วหน้านี่ใจ๊หลักก๋านไม้เก๋นะครับ ไม้เก๋ สะกดด้วยตั๋วดะเนี่ยนะครับ มันเป็ดนะครับ เป๋นเสียงเอกนะครับ ใส่ไม้ซัดไปนะครับ ตังไตลื้อนะครับ ตี้เปิ้นมาไตลื้อ เปิ้นก็ออกเป็ดนะครับ เป็ดนะ เป็ดนะ เป็ดเทศ เป็ดนะ เป็ดหยัง เป็ดนะ มันเป็ดนะ มันเป็ดนะ มันออกไปคล้ายๆ เสียงตี๋ปู๊นนะครับ แต่สำเนียงไตยอง ไตยวนนะครับ ไตยวนนะครับ ไตยวนเจียงใหม่มันเปิ้นออกเสียงจัตวานะครับ ออกว่าเป็ดนะครับ เป็ดนะ เสียงจัตวานะครับ หันก่อ เป็ดนะครับ ฮะ ทีนี้เฮามาดูตั๋วตี้สอง ตั๋วตี้สองนี่เฮาเอาไม้เก๊ะเลยนะครับ ไม้เก๊ะนะครับ สะกดด้วยตั๋วดะเนี่ยนะครับ ก็อ่านว่าเป็ดนะครับ หันก่อ เป็ดนะครับ เป๊ะนะฮะ เป๊ะ ใส่ตั๋วดะไปก็เป็ดนะครับ หันก่อ เนี่ยหันก่อ สองตั๋วนี่ก็เขียนได้สองแบบนะครับ มันก็ถูกหลักก๋านของภาษาล้านนาทุกประก๋านนะครับ เพราะฉะนั้นก็ต้านจะเขียนอย่างใดก็สุดแล้วแต่นะครับ ทีนี้เฮามาอู้เถิงก๋านปริวรรตภาษานะครับ เมื่อเฮาฮู้เฮียนอ่านเขียนภาษาล้านนานี่ได้แล้วเนี่ย เฮาจะไปขยายความหื้อคนอื่นเปิ้นได้ฮู้ได้หันตวยเนี่ย มันยุ่งยากต๋อนนี้นะครับ มันยุ่งยากต๋อนนี้นะครับ เฮาก็จะต้องเอาไปอธิบายความหื้อคนอื่นฟังด้วยก๋านปริวรรตภาษานะครับ ปริวรรตภาษาอย่างใดอะครับ ก็คือเอาภาษาไทยนะมาเขียนนะครับ มาเขียนนะ เปิ้นฮ้องว่าปริวรรตนะครับ ภาษาเวียดนามเนี่ย เปิ้นบ่ได้เฮียนมา 200 ปี๋ปู๊นนะครับ เปิ้นเกิดสงครามกั๋นมานะครับ ลูกหลานเหลนเปิ้นบ่เฮียนภาษายึกๆ ยือๆ นะ เปิ้นบ่ได้เฮียนแล้วนะครับ เปิ้นก็เอาภาษาอาราบิกนะครับ มาเขียนนะครับ เมื่อเอามาสะกดเขียนแล้วมันบ่ได้ต๋ามเสียงภาษาของเปิ้นนั้นนะครับ เปิ้นก็ใส่หมวก ใส่จุด ใส่ขีด ใส่หยังสะปะสะเปดนะครับ ประกอบเข้าไปในภาษาอาราบิกนั่นนะครับ มันก็จะได้เสียงออกมาต๋ามนั้นนะครับ อันเนี้ยคือก๋านปริวรรตนะครับ เปิ้นฮ้องปริวรรตภาษานะครับ ส่วนภาษาอังกฤษนั่นนะ หันก่อ เปิ้นเอาอาราบิกไปเขียนน่ะ เปิ้นเอาอาราบิกไปเขียนนะ แต่เปิ้นบ่มีหมวก บ่มีจุด บ่มีขีดอะหยังสักอย่างนะ เปิ้นก็เขียนไปอั้นน่ะ เปิ้นก็จะออกเสียงได้หลายแบบนะครับ เป๋นกำถามเปิ้นก็จะออกเสียงเขียนเหมือนกั๋นนั่นนะครับ เป๋นกำถามก็จะออกไปเสียงแบบนึ่ง เป๋นประโยคธรรมดาก็เขียนเรียบๆ ง่ายๆ ก็ออกแถมแบบนึ่ง อะอย่างเนี้ยมันก็สุดแล้วแต่จะดัดเสียงเอาเองนะครับ หันก่อ อันนี้เขาเรียกว่าภาษาอังกฤษนะครับ ภาษาฝรั่งเศส ยูเครน รัสเซีย เยอรมัน อย่างหมู่เนี้ย เปิ้นก็ใจ๊แนวตางของไอ้ภาษาเวียดนามนี่เหมือนกั๋นนะครับ เปิ้นก็จะมีหมวก มีจุด มีอักษรพิเศษ อะอย่างหมู่ประดับเข้ามาแถมอย่างเอี้ย อันนี้คือก๋านปริวรรตภาษาในโลกนี้นะครับ หันก่อ เปิ้นปริวรรตภาษานะครับ ทีนี้ภาษาล้านนาเฮานะ มันบ่เอา ถ้าจะเอาอาราบิกเอามาเขียนก็ได้นะครับ แต่มันก็ยุ่งยากนะครับ เฮาเอาภาษาตี้มันใก้เคียงกับภาษาล้านนาเนี่ยมาปริวรรตนะครับ ก็คือภาษาไทยนะครับ คือมันรากเหง้ามันมาจากตี้เดียวกั๋นนะครับ มันก็คล้ายๆ กั๋นนะครับ ทีนี้มันมีปัญหาอยู่เพียงอยู่ว่านะครับ ในภาษาไทยนั้นน่ะเป๋นระบบห้าเสียงนะครับ เมื่อเอามาเขียนในระบบหกเสียงแล้ว มันขาดเสียงไปเสียงนึ่งนะครับ มันขาดเสียงโทพิเศษ หรือโทเมืองเนี่ยนะครับ หรือวัดพระสิงห์เนี่ย ตี้เปิ้นฮ้องว่าตรีเพี้ยนเนี่ยนะ หันก่อ ก็คือเสียงระหว่างเสียงโทปกติเถิงเสียงตรีเนี่ยนะฮะ มันจะอยู่ในระหว่างกึ่งก๋างนั่นน่ะ มันเป๋นเสียงโทพิเศษนะครับ หันก่อ อันนี้แหละ ภาษาไทยเปิ้นบ่มีวรรณยุกต์หื้อนะครับ เปิ้นบ่มีเสียงในภาษาไทยนะครับ เพราะฉะนั้นเปิ้นบ่มีวรรณยุกต์ มันก็ ทั้งนั้นมันก็จะมาเขียนในภาษาล้านนาบ่ได้นะครับ เพราะฉะนั้นก็ ท่านก็ แต่ละคน แต่ละคนก็ดัดแปลงกั๋นไปเรื่อยนะครับ ผมบ่เอาแล้วนะ ผมจะเอาหลักก๋านของภาษา ก๋านปริวรรตภาษาข้อตกลงนะครับ ปริวรรตภาษาล้านนาเนี่ย ภาษาธรรมล้านนาเนี่ย ของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะครับ เปิ้นตกลงกั๋นไว้เมื่อป๋ายปี๋ 28 นะครับ มา เปิ้นหื้อว่าเอาภาษาไทยเนี่ยมาปริวรรตเนี่ยนะ เอามาเขียนเป๋นภาษาล้านนาเนี่ยนะ ได้สามแบบนะครับ ก็คือแบบตี้นึ่งเนี่ย เปิ้นจะเอาเขียนหลักศิลาจารึกนะครับ เอกสารสำคัญอะหยังต่างๆ นะ เปิ้นจะเอาอักษรไทยมาเทียบทุกอักษรนะครับ เขียนเข้าไปนะครับ ต๋ามตี้กำมันมีอยู่ในหลักศิลาจารึกนั่นนะครับ บ่ยกเว้นแม้กระทั่งไม้ก๋ง ไม้กังไหล ไม้ซัด ไม้อะหยังมั่ว มันมี เอามาหมดนะครับ เอามาหมดนะครับ อันนี้คือหลักก๋านของแบบตี้นึ่งนะครับ แบบตี้สองนั้นก็คือ ก๋านยืมเอาอักษรไทยมาเหมือนกั๋นนะครับ มาปรับเทียบหื้อเป๋นอักษรล้านนา แล้วก็ประกอบกำขึ้นมาก็แบบภาษาไทยนะครับ แล้วก็ผสมผสานกั๋นไปนะครับ สระตี้มันบ่ตรงกั๋นนะครับ เปิ้นก็อนุญาตหื้อมีก๋านบูรณะกำศัพท์ได้นะครับ ก็หื้อมันหน้าต๋ามันออกเป๋นแบบไทยๆ นะครับ มันก็เวลาอ่านแล้วมันก็หื้อนึกเสียว่าไอ้กำเหล่านั้นเป๋นอักษรล้านนานะครับ ก็หื้ออ่านแบบล้านนานะครับ แบบเสียงล้านนานะครับ ไอ้แบบตี้สามนั้นหลักก๋านก็คือนะครับ คือหลับหูหลับต๋าฟังนะครับ ภาษาเปิ้นล้านนาตำบลเปิ้นว่าอย่างใดนะครับ อ่านเสียงอย่างใดก็เอาภาษาไทยสะกดเขียนไปอย่างนั้นนะครับ ภาษาไทยเปิ้นจะเขียนบ่ได้อยู่ตรงกำเสียงโทพิเศษนี่ตั๋วเดียวนะครับ ตั๋วเดียวนั้นเต้าเนี่ย เปิ้นบ่มีวรรณยุกต์อะ เพราะฉะนั้นผมเองเนี่ยผมก็ใจ๊จุดประดับไว้นะครับ ในเสียงโทพิเศษ นอกนั้นน่ะ หื้อเขียนไปต๋ามภาษาไทยเลยนะครับ ตี้เปิ้นสะกดมาน่ะ เขียนได้กู้กำนะครับ ยกเว้นน่ะ ยกเว้นไอ้กำเสียงโทพิเศษนี่เท่านั้นน่ะ ในวัดพระสิงห์นั้นเปิ้นใจ๊ตั๋วเอียงนะครับ ในเสียงเนี่ยเปิ้นฮ้องว่าตรีเพี้ยนนะครับ แต่มันก็อันเสียงเดียวกั๋นนั่นน่ะ อันนี้แหละครับ มันเป๋นไอ้วิธีก๋านปริวรรตภาษานะครับ ท่านใดจะเอาไปใจ๊ ผมก็บ่สงวนลิขสิทธิ์นะครับ เอา เฮาไปดูวันนี้เลยนะครับ เป็ดนะครับ เป็ดนะครับ ปริวรรตแบบตี้สองนะครับ ปริวรรตแบบตี้สองนั่นนะครับ หันก่อ เฮาก็เทียบมาต๋ามไอ้ภาษาล้านนาเปิ้นมีนะครับ หันก่อ ไม้เก๋นะครับ เทียบมาเป๋นสระเอนะครับ หันก่อ ไม้สระเอนะครับ ตั๋วปะนะครับ ตั๋วปะก็ตั๋วปอปานะครับ มาเทียบนะครับ หันก่อ ตั๋วปะ ถ้าเป๋นตั๋วปะแล้วครับ ตั๋วปะก็ใจ๊ตั๋วพอพานนะครับ หันก่อ ภาษาไทย ภาษาล้านนามันมีสองตั๋วนะครับ ตั๋วปะกับตั๋วปะนะครับ ตั๋วปอเนี่ย หันก่อ ภาษาล้านนามันมีสองตั๋วนะครับ ตั๋วดะนะครับ ก็เอาดอเด็กนะมาสะกดนะครับ ไม้ซัดนะครับ ไม้ซัด ไม้ซัดนี่เปิ้นใจ๊ไม้ไต่คู้นะครับ ไม้ไต่คู้นะครับ บ่ใจ้ไม้หันอากาศนะครับ ไม้ไต่คู้นะครับ ไม้ซัดนี่เปิ้น มันแป๋งได้หลายอย่างนะครับ เป๋นไม้ไต่คู้ก็ได้นะครับ เป๋นไม้หันอากาศก็ได้นะครับ เป๋นไม้โทก็ยังได้นะครับ เป๋นไม้กั๊กก็ยังได้นะครับ โอ้ แน่มากนะครับ ไม้ซัดของภาษาล้านนานี่นะครับ แป๋งได้หลาย ทำได้หลายหน้าตี้นะครับ ในกรณีนี้นะครับ ใจ๊นะครับ เป๋นแตนไม้ไต่คู้นะครับ เสมือนไม้ไต่คู้ในภาษาไทยนะครับ หันก่อ เป็ดนะครับ ทำหื้อมันเสียงเปลี่ยนไปนะครับ จากเป็ดนะครับ จากเป็ดนะครับ จากเป็ดเสียงเองเนี่ยนะครับ ใส่ไม้ซัดไปมันก็เป็ดนะครับ เป็ดนะครับ กำตี้นึ่งผ่านไปแล้วนะครับ ทีนี้เฮามาอู้เถิงกำตี้สองแล้วครับ กำตี้สอง กำตี้สองนี่ไม้เก๋นะครับ ไม้เก๋ก็สระเอนะครับ ตั๋วปะก็ตั๋วปอปานะครับ ตั๋วดะก็ดอเด็กนะครับ มันมีไม้กะนะครับ ก็ต้องใส่อย่างอี้นะครับ หันก่อ ก๋านปริวรรตหันก่อ ในแบบข้อตกลงปี๋ 28 นะครับ เปิ้นก็สามารถบูรณะกำศัพท์ได้นะครับ ก็อาจจะเขียนไปเป๋นแบบหน้านี้ได้นะครับ แต่กรณีของผมเนี่ยนะ ผมขอเขียนหื้อแบบอี้นะครับ แบบอี้นะครับ มันจะได้ฮู้ไว้ว่านะครับ ฮู้ไว้ว่าเวลาภาษาล้านนาตังบนปู๊นเปิ้นบ่มีเนี่ย เฮาจะแบ็กกลับไปเป๋นภาษาล้านนาเนี่ย มันจะได้ฮู้ตี้มาตี้ไปของมันนะครับ เฮาจะได้ฮู้ว่าตี้มาตี้ไปของมัน มันมาอย่างใดนะครับ มันเขียนได้สองแบบนะครับ เพราะฉะนั้น เวลามันปิ๊กไปแล้วปั๊บ อ๋อ มันจะเป๋นแบบใดแบบใด มันก็จะได้ฮู้นะครับ หันก่อ เวลาภาษาล้านนาตังบนปู๊นบ่มีนะครับ เฮาจะเอาภาษาปริวรรตแบบตี้สองเนี่ย แบ็กกลับไปเป๋นภาษาล้านนาตังบนปู๊น หันก่อ มันจะง่ายนะครับ จะง่ายนะครับ ท่านก็เอาไปพิจารณานะครับ ทีนี้เฮามาอู้เถิงก๋านปริวรรตแบบตี้สามนะครับ ก๋านปริวรรตแบบตี้สามนั้นเปิ้นบอกว่าหื้อเอาหูฟังนะครับ หูฟังภาษาล้านนาเปิ้นว่าอย่างใดนะครับ ตังบนเปิ้นอ่านว่าเป็ดนะครับ เป็ดนะครับ อันนี้เฮาเอาอู้เถิงสำเนียงเจียงใหม่ไตยวนนะครับ ไตยวนนะครับ ไตยวนเจียงใหม่ เป็ดนะครับ เป็ดนะครับ เป็ด เฮาบ่ผ่อตังบนปู๊นละ อันนี้แล้วก็จ้างแล้ว เป็ด เอาซะ เอาเขียนหื้อได้นะครับ อันนี้นะ ได้ยัง เฮาต้องนึกเถิงว่าคนไทยเปิ้นจะอ่านอย่างใดนะครับ หรือว่าคนทั่วไปนะครับ ตี้เปิ้นเฮียนภาษาไทยมาแล้ว เปิ้นจะอ่านอย่างใดก็ ภาษาไทยเปิ้นก็อ่านว่า เป็ดนะครับ อันนี้ก็เป็ดนะครับ หันก่อ ภาษาไทยเปิ้นก็อ่านว่าเป็ดนะครับ ใส่ไม้ไต่คู้ไปแล้วครับ อันนี้ก็เป็ดนะครับ เป็ดนะครับ หันก่อ เป็ดเทศ เป็ดห่าน เป็ด เปิ้นก็เป็ดเหมือนกั๋นนะ มันเสียงเอกเหมือนกั๋นนะครับ ใส่บ่ใส่มันก็ มันสั้นหน่อย เสียงมันสั้นหน่อยก็เป็ดนะครับ อันนี้ยาวหน่อยก็เป็ดนะครับ เป็ดนะครับ หันก่อ ยาวมาหน่อย ถ้าใส่ไม้ไต่คู้ เป็ดนะครับ เป็ดนะ ยังมันเป็ดยังไงแหละ ก็ใส่ไม้จัตวาไปไหนก็ เนี่ย ตั๋วปอปานี่เป๋นอักษรก๋างในภาษาไทยนะครับ ผันได้กู้เสียงนะครับ ปอปาใส่ไม้จัตวา มันก็อ่านว่าเป็ดนะครับ เป็ดนะครับ แหม อ่านว่าเป็ดนะครับ อ่านว่าเป็ด หันก่อ อันตั๋วตี้สองลอ อันตั๋วตี้สองเฮาบ่ผ่อตังบนหมดแล้ว เฮาบ่ผ่อตังบนหมดแล้ว อันนั้น หันก่อ อันกำแรกนี่มันเป็ดได้ มันก็เป็ดเลยละครับ หันก่อ อย่างเอี้ยมันเป็ดนะครับ เฮาก็ต้องเอี้ยเป็ดนะครับ หันก่อ สรุปแล้วแบบตี้สามนะเขียนเหมือนกั๋นนะครับ เหมือนกั๋นนะครับ กำว่าเป็ดเนี่ย มันจะต้องเขียนอย่างอี้นะครับ บ่ใจ้ใส่ไม้ตะคู้นะครับ ถ้าใส่ไม้ตะคู้มันเปดนะครับ เป็ดนะครับ เป็ด เป็ดนะครับ เป็ดเสียงสั้นนะครับ เป็ดนะครับ ในภาษาไทยนะครับ เป็ดนะครับ เป็ดนะฮะ อันภาษาล้านนาเปิ้นออกว่าเป็ดนะครับ ท่านไปเอาไม้ตะคู้ใส่มันก็เป็ดนะครับ เป็ดนะครับ เป็ดเสียงสั้นนะครับ ถ้าบ่ใส่ไม้ตะคู้มันเปดนะครับ เป็ดเสียงยาวนะครับ หันก่อ อันนี้คือหลักก๋านของภาษาไทย อันนี้ภาษาไทยเปิ้นอ่านว่าเป็ดนะครับ เป็ดนะฮะ อันนี้เป็ดนะ ตรงเสียงภาษาล้านนาก่อ ดูภาษาล้านนาข้างบนเนาะ เนี่ยหันก่อ เก๊าเง้าเปิ้นเขียนได้สองแบบ เป็ดนะครับ เป็ดนะครับ อันนี้ก็เป็ด อันนี้ก็เป็ด หันก่อ เฮาปริวรรตแบบตี้สองแล้วครับ เป็ด มันจะต้องเป๋นอย่างอี้นะครับ ปริวรรตแบบตี้สอง เป็ดนะครับ ตั๋วตี้สองมันเป๋นอย่างอี้นะครับ หันก่อ จะต้องปริวรรตแบบอี้นะครับ ในปริวรรตแบบตี้สามนั่นน่ะ เฮาฟังภาษาล้านนาเปิ้นว่าอย่างใด แล้วก็เอาภาษาไทยเขียนไปอย่างอั้นนะครับ มันก็สะกดได้อย่างอี้นะครับ สะกดได้อย่างอี้ หันก่อ เอาสองได้เหมือนกั๋นเลย เพราะว่ามันเอาหูฟังนะครับ มันบ่ผ่อแล้วว่าไอ้ภาษาล้านนาตังบนเปิ้นจะอู้อย่างใดนะครับ เฮาบ่ผ่อแล้ว เปิ้นจะเขียนอย่างใดนะครับ ฟังเอานะครับ เปิ้นว่าเป็ดนะครับ เป็ดนะครับ ต๋ามสำเนียงไตยวนเจียงใหม่นะครับ เป็ดนะครับ หันก่อ เมื่อได้ยินเสียงจัตวาเอี้ยก็เป็ดนะครับ ก็ใส่จัต อันนี้หันก่อ ก็เขียนได้อย่างอี้นะครับ ตึงสองแบบนะครับ เป็ด เป็ดนะครับ เป็ด เป็ดนะครับ ครับ วันนี้ก็ขอบรรยายเพียงแค่นี้นะครับ